여러분, 평창은 뭐라고 생각하시나요? 평창은 낭만이 쏟아. 낭만이 최고거든요. 평창은 닭이다. 이유는 멋있다, 이쁘다, 재밌다. 죄송합니다. 평창은 평화의 시작이 나지. 가는 거야. 깜짝 뛰어. 떠나간 친구의 그리움이라는 뜻이에요. 이제 환경 때문에 저의 떠나간 제 자연을 찾으러 떠나갑시다. 자, 이러면 어떻게 해야 되죠? 수고해야죠. 필리스. 오. 양이다. 제가 양심의 장. 여러분 이게 뭐야? 여러분 생각보다 꼬지래요.
무전부. 잠깐만. 뭐 잘 먹는다. 이렇게 대박이죠. 여러분 여기 보시면 몽글몽글한 거품이 있어요. 먹을래? 제가 한번 소식을 들어가겠습니다. 오른쪽.